자, 계속해서 2학년 가장 많이 틀린 거 한 4개 정도를 진행해 보겠습니다. 근데 이게 4개가 될지 2개가 될지는 잘 모르겠어요. 제가 지금 이게 녹화를 하는데, 편집을 하지 않습니다. 그래서 아까 누가 옆방에서 가는데 인사를 하길래 제가 그냥, 예, 이렇게, 영상을 만들다가 이제 인사를 했는 게 이제 그대로 올라간 것 같아요. 어, 근데 이제 그런 것처럼 이제 그대로 가겠습니다. 이렇게 자연스럽게 들어주시면 좋겠는데요. 지금 고등학교 2학년 문제를 제가 설명하려고 봤는데, 고3보다, 고2 자료가 더 어려운 듯 합니다. 이해가십니까? 그래서 저는 요번 우리 고등학교 3학년들 있죠. 시간이 괜찮다면 고등학교 2학년 문제도 한번 같이 한번 풀어봤으면 좋겠어요. 그래서 고등학교 3학년 점수가 뭐 1등급이나 2등급이 나왔는데 고있게 1등급, 2등급이 아니고 이제 3등급, 4등급이 나올 가능성도 있지 않겠나 모르겠습니다. 고등학교 2학년이 쉽다라고 생각하고 접근을 해서, 이거 봐라, 어렵네, 이런 건가는 모르겠어요. 아까 고3 거는 좀 어렵겠나 싶어서 봤는데, 이거 봐라, 왜 이리 쉬운가? 이런 것처럼, 그죠? 어, 39번이 오답률 1인데요. 이거 수능에서 진짜 많이 나오는 건데요. 뭔가 하면, 근본위 달러와, 그 다음에 이제 달러 본위 달러 보니 달러라는 표현이 있나? 예, 하여튼 1990년도, 97년도, 90년도 하여튼 왜 우리가 IMF 터졌을 때, 그쯤 되었을 때, 그죠? 이 이제 금본위에서, 그러니까 무슨 말인가 하면, 1달러를 갖고 가면 금하고 바꿔주는 시기가 있었거든요. 그래서 달러가 금을 유한 자원을 가지고 이렇게 이제 근거로 하다가 달러 본위가 되어가지고 이제 무조건 찍어내면 되도록 하는 거죠. 그러면 그 달러에 대한 어떤 위상은 금이 아니고 뭐죠? 무력과 미국의 뭐죠? 권위죠. 미국의 권위는 무력에서 나오는 거죠. 그죠? 어, 그래서 지금 어떤 일이 벌어졌는가 하면 유동성이라는 이야기가 되었죠. 이게 말이 안 된다라기보다도 그걸 좀 수능식으로 또는 이제 현대식으로 말하면 그 돈의 자동의 유동성이 생기는 거죠. 그래서 어떤 일이 벌어지는가 하면 유한 자본이고 무한 자본이기 때문에 투자가 가능합니다. 물론 이제 우리 돈, 유한 자본이라 하더라도 그 돈이 왜 준비 지급금이라고 해서 보통 왜 100만 원 이제 은행에 맡기면 원래는 2만 원 정도밖에 못 주죠. 준비 지급 금액인가요? 그러니까 이제 98만 원은 뻥튀기를 해서 이제 빌려주는 돌리는 돈이죠. 뭐 그런 거부터 해서 이제 달러 같은 경우는 이렇게 막 찍어낼 수 있는 권한이 있죠. 그죠? 그리고 부채가 이제 무한대로 가는 뭐 그런 이야기도 있는데, 유동성으로 인해 가지고 전쟁의 억제가 그 돈에 의해서 좌지우지된다라는 게 5년 전인가 6년 전에 이게 수능에서 나왔는지 모의고사에서 나왔는지 모르겠어요. 그런데 이거 나올 때마다 틀리죠. 우리 친구들이 그죠? 많이. 그래서 이게 또 그런 이야기가 나왔네요. 근데 물론 여기는 달러 본위로 이제 돈을 막 찍어낸다는 얘기는 안 나오고, 금본위에 의해서, 이제 유한 자본에 의해서 돈이 이렇게 묶이는 이런 개념이 나오죠. 근데 지금은 그런 게 아닙니다. 그래서 이제 이런 게 있잖아요. 어떤 후진국이 뭐죠? 외채를 IMF에서 이제 돈을 빌려가지고 국가를 개발시킬 수가 있죠. 이해가시는가? 그러면 근데 이제 보통 보면 돈을 빌려받은 우리 후진국들이 그 돈을 그대로 국가의 부흥에 쓰지 않고 그러니까 지도자의 인마이 포켓에 들어가다 보니 부패로 인해서 그 후진국은 이제 빚을 지고 망하죠. 국민들은 망하고 그 위정자는 지 혼자 잘 살게 되는 그런 케이스가 나오죠. 근데 우리 한국은 안 그랬단 말이에요. 그죠? 외채를 그냥 가져와서 우리 국가 부흥에 썼죠? 그런 대통령이 사실은 이게, 제대로, 평판을 좀 받는 그런 시대가 되었으면 좋겠어요. 그죠? 뭐, 딴 데로 또 들어가는데 다시 돌아와서. 자, 뭐, 그래서 지금, 여기에서 지금 보면 이게 나오죠. 그죠? 그래서 이 문장 어렵습니다. 어려운데, 자, 우리 찍기 버전으로 들어가면 요거죠. 요거죠. 그죠? this라는 표현. 근데 this에서 하나만 더 갑시다. reason. for this reason 하면 어떤 느낌이 드는가 하면요. 앞에는
원인이 되고요. 그죠? 원인으로 인해서 그러한 이유 때문에 요 뒤에는 결과입니다. 그래서 요거는 결과예요. 그래서 많은 나라들이 금이나 은 같은 이런 본질적으로 유한한 어떤 자원을 로서 이제 돈을 좋아하는 이야기가 나오죠. 그러면 뭐죠? 아까 얘기했듯이 돈을 무한히 찍어내면 무슨 일이 벌어진다 그랬죠? 아, 내가 그 얘기 했나 모르겠는데 인플레이션이 일어납니다. 그죠? 돈을 찍어내서 유동성이 생겨가지고 빌려주고 빌려받고 할 수 있죠. 투자가 가능하단 말입니다. 그런데 그 투자가 그대로 국가 부흥에 이렇게 들어가게 되면 실제적으로 돈의 유동성으로 인해 가지고 발전 가능한 세계가 지금 세계라고 보면 됩니다. 그런데 그러면 다시 달러 본위에서 금 본위로 가느냐? 불편해서 잘 안 갈걸요. 그럼 지금까지 해왔던 인플레이션 어떻게 하느냐? 어, 비트코인 있잖아, 그죠? 지금 트럼프 대통령이 하는 게 그런 양식이고, 그렇죠? 그래서 비트코인의 이제 사용이 이제 늘어나서 더 많은 어떤 부의 창출이 일어날 거라고 보게 되는 거죠. 근데 이제 두 가지입니다. 이제 부자들이 비트코인을 갖다 투자할 수 있는 사람이 있는 반면에 비트코인 가격이 지금 1억이 넘죠? 맞나? 그래서 투자하지 못하는 그런 사람도 있긴 하죠. 예. 어, 제 같은 사람은 이제 투자가 안 되죠. 또 따로, 딴 데로 샜는데. 아무튼, 그래서 이제 이런 얘기가 있으면 상당히 좀 재밌죠. 그죠? 그래서 이런 걸 좀, 생각하고 이런데 흥미가 있는 친구들은 이런 문장들이 이제 재밌죠. 안 그러면 이제 재미가 없는데, 이제 원인과 결과. 그러면 원인이 뭔가 하면 이제 고대의 왕과 이제 현대의 어떤 정치인들도, 그죠? 보세요, 그죠? 이제 이런 일이, 이것이 계속 일어나게 되고, 일이 happened again and again이라는 이런 표현들은 별로 좋지 않은 이야기일 수 있죠, 그죠? 근데 이제 그 얘기가 바로 여기 나오잖아요, 그죠? create more money and spend money죠. 돈을 더 많이 만들어서 쓰고 싶은 템테이션에 직면하게 되고, 그러다 보니까 이제 돈 많이 찍어내게 되면 인플레이션에 대해서 이렇게 엄청난 유혹에 빠지는데, 자, 근데 이제 많은 컨트리들이 이제 이걸 좋아하는 게 아니고, 이거는 이제 이제 이증자들은 이걸 좋아하지 않죠. 어떻게든 더 뻥튀기 해서 먹고 나르고 싶은, 근데 이제 어쩔 수 없죠. 돈 벌고 싶어서 그런데, 그러니까 이걸 참고 국가에 투자하는 사람은 이 대단한 거죠. 그죠? 자, 아무튼, 그래서 이게 원인이 되고, 그 결과치가 나오는 건데, 자, 요 단어 하나 알아둡시다. deprive A of B라고 하는 겁니다. 요게 뭔가 하면 A에게서 B를 앗아가는 겁니다. 요게 뭔가 하면 요거죠, 그죠? 그러니까 인플레이션 레벨을 이제 공급할 수 있도록 돈을 확장하는 이 권리를 deprived A of B, 그러니까 B를 박탈하는 거죠. 이러한 권리, 권한을 박탈하는 방식이죠. 그게 뭐예요? 바로 이렇게 돈을 이제 한정 자원으로 이렇게 묶어두는 거죠. 그 유한 자원이 어떤 거죠? 금이나 금본위, 그죠? 은본이나 아니 이게 원래는 옛날에는 금전이나 은전이 있지만 지금은 동이죠. 동전으로 나온 거 아닙니까? 그죠? 근데 이런 것들을 가지고 이제 하는데 여기서는 이제 뭐 유한 자원이 아니고 무한 자원의 어떤 유동성 이런 이야기는 없어요. 이런 이야기는 없으니까 이 정도만 이렇게 이제 알고 다시 한번 읽어보시면 이 문장 되게 재밌을 겁니다. 그래서 deprive A of B 이 문장 요번 고등학교 2학년 수능에서 상당히 잘 많이 나오는 단어니까요. 알아두시면 되고. 맞죠? 그래서 기본적으로 여기 유한 자원으로 이제 돈을 갖다가 한정하느냐 아니면 그냥 무한정 달러 찍기를 하면서 거기에 관련된 이제 권위를 갖다 이제 군사력으로 가가지고 이게 뭐 나쁘다 좋다가 중요한 게 아니고 그렇게 해서 유동성이 생겼다. 그래서 뭐 투자에 관련돼서 이제 이걸 갖다가 아는 사람들을 현대인이라고 표현하고 그렇죠. 뭐 선물의 개념이라든지 이런 거 여러 가지들 그죠? 뭐 비트코인이 어떻게 되고 가상 그 화폐가 어떻고 이런 개념까지 이제 확장해서 아는 사람과 이걸 모르는 사람의 어떤 차이가 있는 거죠. 그래서 그거를 아느냐, 모르느냐에 따라서 좀 요거 알고 모르고 차이가 좀 있다고 보면 됩니다. 재밌죠, 그죠? 그렇게 해서 다시 한번 읽어보세요. 끝!
자, 그러면 2위를 한번 볼게요. 빈칸입니다. 빈칸인데, 빈칸 문제는 늘 말하지만 제일 마지막 요 부분을 읽어주면 웬만하면 이해가 된다는데, 요렇게 읽으려고 하다가 디스 컨셉이 나오는데, 여기 앞에 코튼 코트가 있단 말이에요. 그래서 코튼 코트부터 읽어주면 더 좋겠죠. 자, 늘 말하지만 코튼 코트, 이탈릭체, 그 다음에 여기 나오는 이런 어떤 제시어, 그죠? 그리고 숫자, 여기 대해서 좀 보라고 늘 말씀드립니다. 근데 이제 여기 뭐라고 나오는가 하면은 이 감각을 통하지 않은 것은 이제 마인드에 떠오르지 않는다. 즉, 그러니까 우리는 세상을 뭐로 보죠? 이 육체적 감각 기관을 통한 무언가를 얻고 그거를 근거로 해가지고 이제 이성적 판단을 하는 존재다라고 아리스토텔레스도 그렇게 얘기를 했네요. 그렇죠. 자, 그리고 이게 어떻게 보이는가 하면 지금 현대에서도 그런 것 같다가 실험을 했죠. 근데 이제 요거 재밌죠. 아까 deprive A of B를 했는데, 바로 deprivation이라고 해가지고, 이게 뭐죠? 이제 감각기관의 박탈 탱크라고, 이제 blindfolded, 이게 뭔 줄 알죠? 이제 눈 가리개를 하고 따뜻한 물에다가 이게 우리 발런티어들을 이제 담그게 되면, 소위 말해서 감각 차단 탱크 속에 들어가게 되면 이 헐루시네이션 이런 그 환각이 일어나죠. 그 지금 여러분들 왜 그 고속도로 타보셨으면 혹시 경험하셨는지 모르겠지만 이제 굴에 들어가면 고속도로 그죠? 기차는 좀 다릅니다. 근데 이제 자동차를 타고 뒷자리에 보통 여러분 앉아가지고 고속도로 가다 보면 이제 굴에 들어가고 그 굴이 한 1분 이상 긴 터널을 이제 통과하게 되면 이 그냥 굴에서 그냥 그러니까 터널에서 아무것도 보지 않는 게 아니고 왜 빨갛게 파랗고 또는 뭐 소리가 나고 이 여러 가지 것들을 이렇게 경험하게 되죠. 그게 없으면 어떻게 되는가 하면 굴을 통과할 때 뭔가 계속 같은 패턴이 보이게 되면 이런 환각이 일어납니다. 근데 이 환각이 눈에만 일어나는 게 아니고요. 이제 귀에도 또는 이제 촉각에도 일어납니다. 왜? 감각이 차단되잖아요. 그래서 그걸 방지하기 위해서 이런 환각을 방지하기 위해서 이렇게 왜 소리도 가끔 나다가 또 갑자기 왜 빨간색 파남보라든지 아니면 이쁜 그림들 뭐 이런 것들이 이 터널에서는 굴에서는 여러분들이 그걸 보게 되죠. 그렇죠, 그죠? 그래서 우리는 이런 감각을 차단하게 되면 이런 환상을 겪게 된다는 이런 이야기들. 그럼 결국에는 우리의 어떤 감각 기관을 통해서 이 마인드가 형성된다고 본다면 그 이 마인드를 여기서는 다른 말로 뭐라고 표현하죠? 퍼스널리티나 인텔렉트라고 표현을 하네요. 우리의 어떤 지식이나 어떤 개성이라는 것이 결국에는 이 감각에서 온다는 이야기가 된다면 이 감각을 이야기하는 게 뭐죠? 여기 나오고 나머지 여기에 나오긴 하는데 이 센서리 엘리먼트보다는 이게 리전이니까 이성에 더 근거한다는 게 아니죠. 우리 여기는 감각기관에 관련된 강조를 얘기하니까 요건 답이 아니고 3번 그죠? 그다음에 2번은 말이 안 되고 separate reality from illusion이 브레인이 못한다죠. 그죠? 그다음에 4번에 보면은 요게 이제 sensory information을 이제 선택적으로 받아들이는 얘기도 없고 그죠? 그러니까 물론 위에는 나올 수 있지만은 내가 늘 말씀드리지 않습니까? 제일 마지막에 요까지만 읽어도 웬만하면 답이 된다라고 해서 나머지 게 답이 아니죠. 그렇죠. 우리의 센서가 다른 센서랑 인터커넥티드니까 상호작용을 한다는 표현은 여기 없습니다. 그러니까 요 표현이 다른 데 나올 것 같아 찝찝하신 분들은 읽어보시면 됩니다. 그런데 그렇게 읽어보세요. 근데 이제 웬만하면 이렇게 해서 답이 나오면 웬만하면 답을 1번 찍으면 되는데 찝찝하시면 위로 가서 읽으시면 처음부터 영차해서 읽는 것보다 훨씬 더 빠르게 읽으시면서 내용 파악을 했기 때문에 그 이야기가 다시 나오는 걸 느낄 거예요. 좀 지루함을 느끼게 됩니다. 실제로 한번 해보세요. 그래서 제가 지금까지 계속 이 수능이 한 중학교 3학년에서 고등학교 1학년 정도의 어떤 수준만 되면 그러면 이제 이런 백도어를 이용해서 이제 수능에서 나오는 이런 어떤 형식적인 어떤 삑사리가 있다. 그래서 웬만하면 이제 제일 마지막에 요거를 읽게 되면 답이 한 95%에서 99%가 답이 나온다. 그리고 만약에 답이 안 나올 경우는 그 한 칸 더 위로 올라가서 뭐 코튼 코트라든지 이런 강조되는 이런 디스나 이런 걸 찾아보시면 웬만하면 답이 된다.
그렇지 않으면 처음부터 읽어서 안 돼, 요렇게 해서 안 되면 처음부터 읽어서도 웬만하면 전체 문장을 해석하지 못하는 문제가 많다라고 이제 결론을 내리면서 계속 고발해 왔죠. 그러나 이제 인기가 없어서 그냥 묻히는. 그래서 이번 고3하고 고2 거도 맨 그러냐 싶었지만 그대로 나오는데 뭐 그럼에도 고등학교 2학년 문제가 고3 것보다 훨씬 더 조밀하고 좀 더 개념에 있어서 그리고 이제 그 제가 제시드리는 이런 어떤 그 삑사리가 그러니까 삑사리를 가지고 제가 지금 그죠 그 수능의 어떤 허점을 가지고 이야기할 때는 고3께 훨씬 더 좀 잘 문제가 이제 드러났고요. 고2는 조금 더 어려운 느낌이 있어요. 물론 이제 처음부터 읽는다 그러면 고2께 고3 거보다 더 쉬울 수도 있겠지만 그렇죠. 이렇게 본다면 고2께 좀 더 조밀하게 느껴져서 제가 우리 고3들 고2과 한번 쳐보시라라고 이렇게 권장해 드리는 겁니다. 자, 고등학교 2학년 것 이 두 번째도 이렇게 끝났죠. 그죠? 요 답 1번 맞잖아. 그죠? 자, 요약 문제 같은 경우도 늘 말씀드렸지만 제일 마지막에 이 정도만 읽어도 답이 B번 답이 돼요. 그 지금 제가 이렇게 읽고 요 B번도 좋지만은 여기 here보다는 이제 this 그죠? 아까는 this부터 해가지고 코튼 코트가 있길래 코튼 코트부터 읽었는데 이건 this가 나왔고 이게 컨트라딕트라는 표현이 나오면서 conventional economics라는 표현. 그럼 이게 뭐죠? 재래식 경제관념과는 뭔가 상반되는 이야기가 나오는 거 아니에요. 그죠? 그러면 재래식 이런 전통적 경제가 나오길래 요 요약 문제를 대충 요 비번 요 문제를 읽다 보니까 요 전통적 경제 이거 장난하나 싶어서 그죠? 야 이거 그대로 나오잖아요. 그대로 나오잖아요. 그럼 컨트라딕트와 반대 이제 같은 말은 컨트라딕트와 같은 말은 카운트죠. 카운트 펀치를 낸다고 하잖아요. 그죠? 이게 답이면 안 되는데. 그렇죠. 근데 이제 이렇게 보고 그럼 이제 기본적으로 경제의 어떤 관념에 있어서의 어떤 상치가 되는데 경제하고 이제 이 감정하고 뭐가 이제 다릅니까? 라고 하는데 보통 우리가 경제적으로 구매를 결정하잖아요. 보통 보면 이제 이 정치적 판단도 마찬가지입니다. 다 이게 이성적 판단이 아니고요. 감성적 판단이고요. 이 감정이라는 것이 경제적, 정치적, 우리 살아가는 이 모든 것들에 있어서는 하나의 환상이죠. 그죠? 예, 그렇게 보면 돼요. 이제 수능에서 이런 이야기들이 굉장히 수준 높게 나옵니다. 그래서 기본적인 개념을 좀 알고 계시면은 제가 이제 왜 머라카노 수능이라고 해서 한 100개 정도 올리는 게 있는데 그거 개념만 좀 알게 되면 수능은 그죠. 좀 내공 있는 말이에요. 그러니까 토익처럼 분명한 영어의 어떤 전달력을 시험 치는 게 아니고요. 여러분이 대학교 올라가서 좀 깊은 고찰을 할 수 있는 좀 수준 높은 이야기를 하다 보니 옛날에 이제 이전 세계에서 이제 한 1%만 아는 것들의 개념을 지금 우리 고등학교 이제 그 수능 영어 문장에서 우리가 다 볼 수 있죠. 그래서 요게 감성이고요. 요게 이성이에요. deliberative라는 요 표현이 이제 뭐 신중한 심사숙고하는 이런 이게 뭐죠? 이게 이성적 판단이죠. 뭔가 좀 생각해서 수학적으로 뭔가 계산을 해가지고 내려야 될 결론들이란 말이에요. 그죠? 근데 사실은 그렇지 않습니다. 그러면, 원래는 우리 인간이 19세기, 20세기 초반만 하더라도 이성적인 존재고 모든 경제적, 정치적 어떤 디시전 메이킹에 있어서의 어떤 그 과정에서는 이 이성적 판단이 최고다는 개뿔 그렇지 않다라는 이야기가 수능에서는 계속 나오고 있거든요. 그래서 여기에서도 보면, 이 그냥 그대로 갈게요. 이 브레인의 이모셔널 파트가, 그러니까 이 감정적인 것들이 이성적인 파트와 콜라보를 합니다. working in relation with가 함께 하는 거죠. 함께 하는 것이 훨씬 더 사실은 네가티브한 게 아니고 파지티브한 거예요. 그리고 굉장히 이제 이모션이라는 것이 important role 역할을 하는 거죠. 그렇죠. 그래서, 여기에서 보면, 그, 이제 전통적인 어떤, 그, 이제, 이코노믹에서는 이런 아이디어, 디시전 메이킹 프로그레스에서, 이런 그 디시전 메이킹 프로그레스에서의 어떤 네가티브 한 거와는 반대가 되는 뭔가 파지티브한 뭔가 이제 이런 디시전 메이킹에 있어서 우리
이 감성과 이성이 함께하는 것이 상당히 어떤 이 디시전 메이킹의 효과를 보도록 하는 거가 되겠죠. 그 웬만하면 1번 아니면 2번이 답인데 2번이 답이 그대로 이제 한번 확인하는 작업이 들어간 거예요. 그죠? 그리고 여기서는 이제 요 얘기 같은 경우, 그죠? 요런 표현들을 몰라도 됩니다. 요게 수능 가끔씩 이제 apathy라고 나와요. 메모쇼로 나오네요. apathy라고 나옵니다. 이게 이제 스토아 학파의 이 저기 정념이 꺼진, 즉 감정이 꺼진 상태죠. 저 니르마나 상태, 열반 상태죠. 그 이걸 갖다가 이제 apathy라고 했는데 이게 이제 감정적 정화가 있고 난 뒤에 순수한 이성적인 상태를 이야기하거든요. 근데 이걸 갖다가 이제 무감이라는 표현으로 수능에서 계속 이제 밀고 나가고 있더라고요. 그래서 저는 이게 두 가지 경우라고 보는 겁니다. 이게 뭔가 하면, 실제로, 모르고 해석하신다. 아니면, 일부러, 뭐죠? 해석하지 말아라고 이렇게 간다. 옛날에는 왜 이러시나라고 했는데 요즘에는 가끔씩 보면 일부러 이러시는 게 아닌가 이런 느낌도 많습니다. 그렇죠. 제대로 해석하면 진짜 좋은 정보인데 일부러 한국말로 이상하게 해놓은 게 아닌가라고도 싶긴 해요. 그죠? 세상 돌아가는 걸 보면. 자, 아무튼, 이게, 이렇게 가야지 업무론적인 어떤 이야기를 하면서 수능이 재밌게 접근이 되지 않겠나라고 제가 지금 얘기를 드리는 거죠. 자, 그래서 요 3위도 이렇게 설명드리고 여러분들이 한번 해보시면 되게 재밌게 이야기가 될 거예요. 자, 그다음 제일 마지막 요거까지 4위까지 합시다. 어, 지금 고등학교 2학년 이야기는 굉장히 이게 뭐죠? 그 우리 인간의 그 저기 뭐죠? 그 감각과 어떤 이성적 판단과 이 감정과 이런 이야기들이 좀 상당히 많이 나오죠. 그래서 저는 오히려 고등학교 2학년 게 좀 더 어렵지 않겠나. 모르겠어요. 지금 고등학교 3학년 거는 제일 많이 틀린 거 1, 2, 3위만 봤죠. 그죠? 그리고 9위를 봤기 때문에 그런데 고등학교 2학년 거도 그래서 네 문제를 좀 풀어본다고 지금 제가 이렇게 진행하는데 훨씬 지금 시간이 많이 지체되고 있잖아. 그죠? 자, 고등학교 우리 2학년 4위까지만 하고 또 계속 그 다음날 또 다음날 이렇게 문제를 가도록 할게요. 자, 사실은 요것만 보더라도 뭔 말인지 알 수는 있습니다. 왜 그런가 하면 모든 사람들은 자기 바운더리가 있죠. 그러니까 무한하지 않단 말이에요. 딱 자기가 지금까지 아까 그 우리 표현으로 보면 그 sensory deprivation 탱크 속에 들어가게 되면 이 마인드, 퍼스널리티나 인텔렉트를 형성하지 못하잖아. 그죠? 자기 고유한 어떤 그 바운더리, 호라이즌이 있습니다. 근데 여기는 뭘 말하는지 한번 보시면은 사람은 결코 이 손실감을 느끼지 않습니다. 뭐 할 때? 요거 할 때 말이죠. 근데 이 표현을 해석하지 못하면 물론 이제 더 위에 이거 읽어야 되고 위에 읽어야 되고 뭐 분자 분모 읽어야 되고 이제 분수 얘기가 나와야 되는데 이거는 이제 읽어보시면 되는데 요 표현을 알게 되면 여기서 그냥 그대로 할 수 있죠. 그죠? 예를 들어 something strikes me라든지 something occurs to me가 이게 문득 생각나게 한다라는 뜻이에요. 보통 가주어 it 하고 진주어 that 하고 그죠? it struck me that 예를 들어서 she might be lying to me. 만약 예를 들어서 그죠? 사실 그 당시 때 그녀가 내한테 이렇게 거짓말하고 있다. 이 양반이 거짓말하고 있지 않나라고 문득 생각이 났어 할 때 이렇게 표현되거든요. 그러니까 애초에 한 번도 이렇게 생각해 보지 못한 것들에 대해서는 그 상실감이라는 게 없단 말이에요. 그죠? 아니, 내가 생각해 보지도 못했던 것들을 어떻게, 이씨, 아깝다라고 표현할 수가 있나 이거죠. 그러니까 없으니까, 모르니까 뭐가 되죠? 그냥 행복한 거란 말이에요. 그죠? 왜? 내가 생각하지 못하는 것들이잖아. 그죠? 근데 이제 다른 사람들은 100배 이상의 많은 걸 안단 말이에요. 그러면 그가 원하는 한 가지를 얻지 못했기 때문에
그러니까 내가 전혀 생각하지 못하는 것을 상실감이 없는데 뭔가 아 맞아 이거는 그저 비교를 통해 가지고 줄만은 있는데 내가 없어 그러면 엄청나게 미저러블 이게 레 미저러블이라고 레 미제라블 아시죠? 아 비탄이요 한탄이요 이거 완전 이거 너무나 가련하고 불쌍하고 안타까운 이야기가 되는 거거든요. 그러니까 요것만 읽더라 하더라도 모든 사람들은 자기 바운더리가 있단 말입니다. 그렇죠, 그죠? 어, 그럼 이제 인식한 것만 가지고 이렇게 이해가 된다라고 한다고 본다면 답은 이제 분명하죠. 자기가 사람이 이제 그 이제 욕망하는 어떤 한계가 다양하죠. 그렇죠, 그죠? 자, 어떻습니까? 그러니까 이게 지금 수능 고등학교 3학년 걸 하다가 고등학교 6학년 걸 보니까 훨씬 더 많은 이야기를 하게 되고, 이제 전달할 것들이 많죠, 그죠? 아, 그러고 보니까 제가 저기 아까 설명하려다가 깜빡했는데 또 문득 생각이 나네요. 방금 여기 문득 생각이 난다는 이야기를 여기다 했는데 요 표현 있죠, 그죠? 요 표현. The evidence suggest라는 요 표현이 고등학교 3학년쯤 되면요. 요런 표현으로 많이 씁니다. 아, 이렇게 limited evidence suggest that 이라고 해가지고 요게 뭔가 하면 아까 증거가 그 분명한 증거를 갖다가 얘기할 때는 아까 the evidence라는 표현으로 쓰는데 요런 일화들 있죠. 그 증거라기보다는 원인은 모르겠지만 많이 나타나는 이야기들이 있잖아요. 그죠? 이건 통계 자료 같은 경우. 근데 확실한 어떤 그 원인은 모르겠어. 가령 예를 들어서 이제 어떤 위치 선정을 하게 되면 특정 위치보다 이런 위치에서 좀 더 어떤 퍼포먼스가 좀 올라가는데 거기에 관련돼서 가령 예를 들어 왜 천장을 높이면 창의력이 나타나고 천장을 낮추게 되면 이렇게 뭐 이렇게 수학적인 어떤 이야기가 이제 더 잘 퍼포먼스가 잘 나온다. 원인은 모르겠다. 근데 이제 그런 어떤 일화들이 많이 나잖아요. 그죠? 그러면 어떻게 되는가 하면 그게 이제 어, anecdote라고 표현을 해요. anecdotes have suggested that 이라는 이런 표현으로도 많이 쓰거든요. 요 표현, 요 단어가 이제 수능에서 한번 나왔길래 제가 한번 더 설명을 좀 드리는 거예요. 그러니까 이 이야기는 이제 어떤 분명한 증거는 아니에요. 그러나 이제 여러 가지 것들을 볼 때 다음 같은 것이 있다. 특히 요 표현이 이제 셸던이라고 왜 빅뱅 이론 코미디 그 저기 그 시트콤 그 드라마가 있는데 그 천재 너드 그 양반인데 그 이제 셸던이라는 사람이 있습니다. 그 사람이 수능에 나오는 문장들을 막 구사하는 사람이죠. 그죠? 자, 요까지 버전을 아까 좀 설명해야지 해놓고 내가 깜빡하고 놓친 부분이 있어서 한 번 더 설명드립니다. 봐, 고등학교 2학년 거 이게 설명이 고3 거보다 훨씬 더 이제 많잖아, 그죠? 자, 이렇게 해서 편집 없이 그냥 그대로 올릴게요. 그래서 여기에 관련돼서 이제 어떻게 푸는지 그리고 이제 여기에 대한 핵심어가 뭔지만 알게 되더라도 다음에 넘사벽 문제가 풀립니다. 어떻게 하시는지 아시겠죠? 저는 이렇게 수업을 하고 영상을 올리는 사람입니다. 예, 여기까지 일단 하겠습니다. 수업 끝.